హలో నా తెలుగు ప్రజలందరూ ఎలా ఉన్నారు? బాగున్నారని అనుకుంటున్నాను. నేను మీ సూజన్ దీపిక. నేను ఇక్కడ తెలుగు ప్రజలందరికీ ఇంగ్లీష్ నాకు వచ్చిన ఇంగ్లీష్ నేర్పడానికి ఒక థాట్ వచ్చిందండి. అదే చేద్దామని అనుకుంటున్నాను. మీరు బిజీ ఉండి పనులు చేసుకుంటూ అలసిపోయి వచ్చి మళ్ళీ బుక్కులు ఓపెన్ చేసి చదువుకోవడానికి మీకు వీలు పడదని నేను ఒక చిన్న ఛానల్ లాగా ఓపెన్ చేసి ఒక చిన్న ఒక 2-3 మినిట్స్ వీడియో ఎవ్రీ టైం అప్లోడ్ చేయడానికి నేను ట్రై చేస్తాను. సో ఇవాళ లాస్ట్ ఎపిసోడ్లో లాస్ట్ వీడియోలో నేను ఏ నుంచి జీ వరకు ఏబిసిడీలు 26 లెటర్స్ ఉంటాయి. ఆ 26 లెటర్స్ నేను మీకు చూపించడం జరిగింది. అయితే ఆ 26 లెటర్స్కి సౌండ్స్ ఉంటుంది. ఆ సౌండ్స్ ఇవాళ నేను మీకు అన్నీ కవర్ చేయను, కొన్ని మాత్రం కవర్ చేస్తాను. సో దట్ మీరు ఒక వీడియో చూస్తే ఆ వీడియోలో చాలా తక్కువ టైంలో కొంచెమన్నా నేర్చుకోవడానికి వీలవేలా ఈ ఛానల్ని నేను స్టార్ట్ చేయడం జరిగింది. మీరందరూ ఇంగ్లీష్ నేర్చుకుంటారని కాస్తన్నా బాగుపడతారని నేను ఆశిస్తున్నానండి. ఇది నా వంతు సహాయం చేయడానికి నేను ఇష్టపడుతున్నాను. సో ఆల్ ది వెరీ బెస్ట్. ఓకేనా? సో ఇంగ్లీష్ ఆల్ఫాబెట్లో ఫస్ట్ లెటర్ వచ్చేసి ఏ సౌండ్ వచ్చేసి ఆ. ఓకే, ఏ ఇస్ ఫర్ యాపిల్, యాపిల్ ఆ సౌండ్ అనమాట. ఏ సౌండ్ ఏంటి? ఆ. ఏ ఇస్ ఫర్ యాపిల్, ఆ. నెక్స్ట్ లెటర్ వచ్చేసి బి. B is for bat. Sound వచ్చేసి ba. B is for bat. Bat. B sound వచ్చేసి b. Bat. And next letter వచ్చేసి C. C is for cat. Cat. C is for cat. Cat. సో ఈ వీడియోలో మనము 3 లెటర్స్ నేర్చుకున్నాము. అవి ఏంటంటే A, B, C. ఏ సౌండ్ వచ్చేసి ఆ, B సౌండ్ వచ్చేసి బ, C సౌండ్ వచ్చేసి ఖ. యాపిల్, బ్యాట్, క్యాట్, క్యాట్. సో మీరు చూస్తూ ఉండండి నా ఛానల్. మీకు నేను ఇంగ్లీష్ నేర్పించాలని చాలా ఆశతో ఉన్నాను. ఆల్ ద బెస్ట్. అండ్ అందరూ బాగుండాలి. లవ్ యూ అండ్ బాయ్.